అంటే ఎందుకు అంత బిల్డప్ చేస్తున్నావు నాకైతే అర్థమవుతలేదు. ఇక తెలుసుకుందాం బిల్డప్ బాబాయ్ని పిలిచే. నేనేమనుకుంటున్నా ఇంత పెద్ద వ్యక్తి అరే ఇదేం ఇట్లా చేస్తుండు, ఆయనకి పిచ్చా ఏమన్నా ఇట్లా చేస్తుండు. 25లో ఇంటర్వ్యూ అంటే మజాకైతే ఉండదు అక్కడ. అయితే నేను కొంచెం బయటకు వెళ్తాను. కానీ బిల్డప్ వద్దు, బిల్డప్ బాబాయ్తో. ఓకేనా? మీరు ఏమన్నా చిన్న పోరులు అనుకుంటారు ఇంకా? అది మీ క్వశ్చన్. చాలా ప్రయత్నాలు చేశాను కానీ ఎందుకు లేని చెప్పి. మీరు కమెడియన్ అవ్వాలనుకుంటున్నారు కానీ మిమ్మల్ని అందరు జోకర్ అనుకుంటున్నారు. పెళ్ళయి 2 పిల్లలు పెట్టుకొని మీరు యూట్యూబ్ ఇంకా ఈ షోకులు ఎంజాయ్మెంట్ ఇదంతా అవసరం అంటావా? రీసెంట్గా మీరు నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ బంటి ఫెల్లో. ఈరోజు మరొక ముఖ్యమైన వ్యక్తితో మీ ముంగల్కి వచ్చేసాం. ఎవరు అనుకుంటున్నారా? అతనే మన బిల్డప్ బాబాయ్. బిల్డప్ బాబాయ్ అంటారా బాబాయ్? ఏమా అంటే ఇక రీల్స్లలో యూట్యూబ్లో అయితే చాలా కనిపిస్తున్నాడు. ఇప్పుడు బిల్డప్ బాబాయ్ అంటారా బాబు అంటే ఎందుకు అంత బిల్డప్ చేస్తున్నావు నాకైతే అర్థమవుతలేదు. ఈరోజు తెలుసుకుందాం బిల్డప్ బాబాయ్ని పిలిచే. నేనేమనుకుంటున్నా ఇంత పెద్ద వ్యక్తి అరే ఇదేం ఇట్లా చేస్తుండు, ఆయనకి పిచ్చా ఏమన్నా ఇట్లా చేస్తుండు అని చెప్పి నేను అనుకుని అట్లకనే బాబాయ్ని పిలిచి ఇంటర్వ్యూ చేయాలా. బాబాయ్ రూపమైన అసలు ఏంది నీ కథ అని చెప్పి తెలుసుకుందాం. చలో, మీకు ఇంతకు ముందుకైతే ఒక వీడియోలో చెప్పిన ఇట్లా ప్రమోషన్స్ గురించి అమ్మకండి చేయకండి అని చెప్పి. నేను అందరు అడుగుతూ ఎందుకు అట్లా చెప్పినావు అని చెప్పి. మనకంటే ఇక అబద్ధం చెప్పనీకి రాదు, మోసం చేయనీకి రాదు. ఏం చేసినా మనమే బాధపడాల్సి వస్తుందని చెప్పి అట్లా చెప్పిన. అందరైతే నన్ను తప్పుగా అర్థం చేసుకోకూరి. అది ఉత్తి ఏదో 4 పైసలు సంపాదించాలరా అని చెప్పి ఒక నమ్మకం ఉంటుంది, దానికోసం చెప్పిన. నా వల్ల ఒకళ్ళు బాధపడొద్దు, ఒకళ్ళు హ్యాపీగా ఉంటే చాలని చెప్పి మీకు ఆల్రెడీ చెప్పేసిన. అందుకే ఓకేనా? ఏమనుకోకూరు, దానివల్ల నాకేం అట్లా ఏం లేదు. కాకపోతే మీరు లాస్ కావద్దని చెప్పి నా చిన్న బాధ. హలో గైస్, లోటర్ 365 అంటే ఒక గేమింగ్ బ్రాండ్. ఈ గేమింగ్ బ్రాండ్ ని చూస్తూ మనం ఒపీనియన్ గిన చెప్పొచ్చు, మరి ఎన్నో రివార్డ్స్ గిన పొందొచ్చు. దీంట్లో సంబంధించిన మోర్ దెన్ 50 క్వశ్చన్స్ అయితే ఉంటాయి అనమాట. అంటే వాళ్ళు టాస్ విన్ అవుతారా, మ్యాచ్ విన్ అవుతారా, ఇవన్నీ మనం చెప్తే మనం ఆన్ చేసుకోవచ్చు. మీరు రిజిస్టర్ అవ్వగానే మీరు 365 రూపీస్ అయితే పొందొచ్చు. మీకు కస్టమర్ కేర్ సర్వీస్ అయితే 24/7 ఉంటుంది. మీకు ఎలాంటి ప్రాబ్లం ఉన్నామని సాల్వ్ చేసుకోవచ్చు. ఇందులో 10 మిలియన్ పీపుల్ అయితే మన పనిని ప్రొడక్ట్ చేసుకుంటూ అమౌంట్ అయితే గెలుస్తున్నారు. ఇందులో 200 ప్లస్ గేమ్స్ అయితే ఉన్నాయి. మనకి క్రికెట్, ఫుట్బాల్, వాలీబాల్, లైక్ మోర్ దెన్ ఎన్నో చాలా గేమ్స్ అయితే ఉన్నాయి ఇక్కడ. దీని బ్రాండ్ అంబాసిడర్ వచ్చేసి నవాజుద్దీన్ సిద్దిక్, ఉర్వశి రబడా, కాజల్ అగర్వాల్. ఇంకా ఎందుకు వెయిట్ చేస్తున్నారు? కింద డిస్క్రిప్షన్ లో ఇంకా కామెంట్ బాక్స్ అయితే లింక్ అయితే పిన్ చేసిన, వెళ్ళి జాయిన్ అయిపోండి లోటర్ 365. చలో, నమస్తే బాబాయ్. బాబాయ్ నమస్తే. ఎందుకు అట్లా అంటే అంటే ఆలోచించుకోవాలన్నమాట. అంటే ఓవర్ చేసినట్టు అనిపిస్తుంది. లేదా అంటే బయట పరిచయాలు బయటనే ఇడిచిపెట్టాలా, మన ఇంటర్వ్యూలోకి వచ్చినప్పుడు బయట మాటలు బయటనే ఇడిచిపెట్టాలా. కానీ ఇంటర్వ్యూ అంటే ఇంటర్వ్యూ ప్రకారమే ఉండాలా. ఓకేనా? బంటి ఫెల్లో ఇంటర్వ్యూ అంటే మజాకైతే ఉండదు సకంగా. అయితే నేను కొంచెం బయటకు వెళ్ళరానా? ఎందుకు అట్లా? అంటే సీరియస్ ప్లేస్ అంటే చేసుకుని వస్తాను. ఓహో, అట్లా అంటున్నావా? అవన్నీ అంటే అది అంతగానం బిల్డప్ వద్దు, బిల్డప్ బాబాయ్తోని. ఓకేనా? ఇంతకీ మీరు ఎవరు? నేను బంటి ఫెల్లో. అచ్చా, ఓకేనా? బాబాయ్, ఈరోజు మీరు ఇంటర్వ్యూ చేయడానికి కారణం ఏంటంటే మీరు ఏమైనా చిన్న పోరులు అనుకుంటారు ఇంకా? అది మీ క్వశ్చన్, జనాల క్వశ్చన్, అందరికి వచ్చిన క్వశ్చన్ ఇది. నేను చిన్న పోరల్ని పెద్దోళ్ళకి పెద్దోడిని, ఎవరు ఏదనుకుంటే అదే అనమాట. ఓకే, అసలు మీ ప్రాపర్ ఇక్కడ? మా ప్రాపర్ వచ్చేసి విజయవాడ అనమాట. విజయవాడ నుంచి ఇక్కడికి రావడం కారణం? ఇక మామూలుగానే ఇట్లా అందరు వస్తారు కదా, అదే బ్రతుకుదేరు కోసం, జాబ్ నిమిత్తం. సో అట్లానే నేను కూడా ఫ్యామిలీతో వచ్చేసిన అనమాట. ఓకే, మీరు ఇక్కడికి వచ్చి ఎన్ని సంవత్సరాలు అవుతుంది? దాదాపుగా 20 ఏళ్ళు అవుతుంది బాబాయ్. ఓహో, మీరు ఏం జాబ్ చేస్తారు? నేను వచ్చేసి బిజినెస్ చేస్తాను. బిజినెసా? ఏం బిజినెస్? రియల్ ఎస్టేట్. ఓకే, అంటే మీరు బిజినెస్ చేసుకుంటే యూట్యూబ్ చేసుకోనికి, అంటే యూట్యూబ్ అంటే టైం పాస్ అని కాదు, చిన్నప్పటి నుంచి నాకు ఒక కోరిక ఉంది అనమాట. అంటే నేను ఒక యాక్టర్ని అవ్వాలి, లేదంటే ఒక కామెడీని అవ్వాలి. సో అని చెప్పేసి అంటే 10 మంది గుర్తుపట్టాలి నన్ను బయటికి వెళ్తే అని చెప్పేసి నాకు మైండ్లో ఉండేది అనమాట. అంటే చాలా ప్రయత్నాలు చేశాను కానీ ఇక ఎందుకులే అని చెప్పేసి యూట్యూబ్లోకి రావడం జరిగింది. ఓకే, మీరు కమెడియన్ అవ్వాలనుకుంటున్నారు కానీ మిమ్మల్ని అందరు జోకర్ అనుకుంటున్నారు. ఎవరిష్టం వాళ్ళది. ఎందుకంటే ఇప్పుడు జనాలను మనం ఏం చేయలేం కదా. వాళ్ళు ఇష్టం వచ్చినట్టు వాళ్ళు పిలుచుకుంటారు. కొందరు కామెడియన్ అనుకుంటారు, కొందరు ఇంకోటి అనుకుంటారు. బట్ ఐ డోంట్ కేర్. నేను చేసేది చేస్తూనే ఉంటాను, ఆ డైలాగులు కొడతానే ఉంటాను, వెళ్ళిపోతాను. అదేంటి మరి మీది అంటే మీ స్లాంగ్ కాదా బిల్డప్ బాబాయ్ అంటారా బాబు? అంటే యూట్యూబ్ ఛానల్ పెట్టాలని చెప్పేసి ఆలోచిస్తూ ఉండగా నేను టీవీ చూస్తాను అనమాట.
గెటప్ సీను బిల్డప్ బాబాయ్ ప్రోగ్రామ్ వస్తుంది. సో ఈ నేమ్ బాగుంది కదా అని చెప్పేసి బిల్డప్ బాబాయ్ అని చెప్పేసి పెట్టినాము. ఓకే, మీరు యూట్యూబ్లోకి అడుగు పెట్టడానికి కారణం? అదే చెప్తున్నాను బాబాయ్, నాకంటూ ఒక ఫ్రేమ్ కావాలి, 10 మంది గుర్తుపట్టాలి, కనీసం ఒక 4 గుర్తుపట్టాలి మనం బయటికి వెళ్తే అని చెప్పేసి ఒక కోరిక ఉండేది. మీకు ఫస్ట్ దీంట్లో హెల్ప్ ఎవరు చేసారు యూట్యూబ్లో రావడానికి? నాకు యూట్యూబ్ రావడానికి పరిశాంట్ బబ్బన్న చేశాడు, తర్వాత ఇమ్రాన్ అన్న, సాయి అన్న, చాలా మంది సపోర్ట్ చేస్తున్నా. ఓకే, మీకు పెళ్ళయిందా? అయింది బాబాయ్, పెళ్ళయింది, 2 పిల్లలు. ఓహో, పెళ్ళయి 2 పిల్లలు పెట్టుకొని మీరు యూట్యూబ్ ఇంకా ఈ సోకులు ఆ ఎంజాయ్మెంట్ ఇదంతా అవసరం అంటావా? లేలే, అంటే జనాలకు అవసరం అని చెప్పేసి 10 మందిని నవ్వించాలి అని చెప్పేసి నాకు ఆలోచన అనమాట. అంతే తప్ప మనం యూట్యూబ్ ద్వారా ఏదో ఇంకోటి అనేది ఆలోచనే లేదు నాకు. ఓకే, రీసెంట్గా మీరు ఏదో గొడవ అయిందంట, నిజమేనా? గొడవలు అయితేనే ఉంటాయి బాబాయ్, నాకే కాదు ప్రతి ఒక్కరికి గొడవలు అవుతూ ఉంటాయి. కొందరు ఏంటంటే చెప్పుకుంటారు, కొందరు చెప్పుకోలేరు అనమాట. అట్లా అంటే మీరు ఎప్పుడన్నా ఈ యూట్యూబ్లోకి వచ్చిన తర్వాతకి ఇంతగానం కష్టపడుతున్నా నేను ఇంకా ఫేమస్ అవుతుందని అని చెప్పి ఎప్పుడైనా బాధపడ్డారా? నేను ఎప్పుడు బాధపడలేదు బాబాయ్, చాలా కష్టపడి వీడియోలు తీస్తాను, వేస్తాను, వ్యూస్ వచ్చినా రాకపోయినా సరే ఇక నేను ఎప్పుడు బాధపడలేదు. ఏదో ఒక రోజు నేను రీచ్ అవుతాను కదా అని చెప్పి ఆలోచన అయితే మైండ్లో ఉండిపోద్ది అనమాట. కొన్ని రోజులు ఇక్కడ, కొన్ని రోజులు అక్కడ, కొన్ని రోజులు అక్కడ, కొన్ని రోజులు ఇక్కడ, ఇంకెన్ని రోజులు ఇట్లా తిరుగుతారు? లేలే, నాదేంటంటే అందరూ బాగుండాలి, అందులో మనం ఉండాలని చెప్పేసి నా కాన్సెప్ట్ అనమాట. నేను అందరితో ఉంటాను బాబాయ్, ఆ ఛానల్ లేదు, ఈ ఛానల్ లేదు, వాళ్ళు లేదు, ఈ లేదు, అందరితో కలిసిమెలిసి ఉంటాను, అందరిలో నేను ఉండాలని చెప్పేసి ఒక ఆలోచన అనమాట. అంతే ఆలోచన. అంటే ఇప్పుడు మీరు నెక్స్ట్ స్టెప్ ఏంది మీది యూట్యూబ్ తరఫు నుంచి? భగవంతుడి దయ బాబాయ్, మనం ఏం చేయలేం, మనం ఒకటి అనుకుంటే ఇంకోటి జరుగుతుంది. సో ఇక మనం ఏం చేయలేము, ఎందుకంటే భగవంతుడు మనల్ని ఎక్కడ తీసుకెళ్తారని చెప్పేసి మనం చూస్తూ ఉండాలి అంతే. అందరూ ఏమనుకుంటే అరే నాకు బిల్డప్ బాబాయ్ అంటారా, పిచ్చోడేమో రా పాపమ్మ అని అనుకుంటున్నారు. అదే అంటున్నాను కదా, ఎవరిష్టం వాళ్ళది, వాళ్ళు ఏదన్నా సరే వాళ్ళు హ్యాపీగా ఉండాలి, బాగుండాలని చెప్పి కాన్సెప్ట్ అనమాట నాది. వాళ్ళు ఏదన్నా సరే వాళ్ళు హ్యాపీగా ఉండాలి, బాగుండాలని చెప్పి కాన్సెప్ట్ అనమాట నాది. మీరు ఒకసారి అంటారు కదా బిల్డప్ బాబాయ్ అంటారా బాబు అని చెప్పి ఒకసారి అనండి. అరే మీరు పొద్దున్న లేచి చాయ్ కొడతారేమో, నేను 90 కొడతారా తెలుసు కదా, బిల్డప్ బాబాయ్ అంటారా బాబోయ్. వండర్ వరల్డ్ మ్యాజిక్ రాయారా కే నామ్ కా. ఇట్లాంటివన్నీ మీ పిల్లలు చూస్తారా? చూస్తారు బాబు. మీకు ఎప్పుడు అనిపించలేదు? మా పిల్లలే కాదు, తెలంగాణ, ఏపీ అండ్ చాలా మంది పిల్లలే ఎక్కువ ఫాలోవర్స్ ఉన్నారు అన్నమాట. అంటే ఈ వీళ్ళందరూ చూసి మిమ్మల్ని, అంటే మీ ఇంట్లో మీ ఫ్యామిలీ మెంబర్స్ ఏమి అనుకోరు మిమ్మల్ని? వాళ్ళు కూడా హ్యాపీ ఫీల్ అవుతారు. ఇప్పుడు ఇంకొకటి ఏంటంటే మా వైఫ్ కూడా నన్ను బాబాయ్ అంటది. అయ్యో, బిల్డప్ బాబాయ్ భోజనం పెట్టాలంటది. అంటే బిల్డప్ బాబాయ్ అని చెప్పి మీకైతే చాలా బాగా సెట్ అయింది. బిల్డప్ అరే అందరు చూసాడు, అరే ఎవరంటే అరే బిల్డప్ బాబాయ్ రా, నేనే ఫస్ట్ షాక్, బిల్డప్ బాబాయ్ ఎవరు రా నైనా అని చెప్పి. అంటే మీరు ఫస్ట్ యూట్యూబ్లో ఏ ఛానల్లో హిట్ అయ్యారు? నేను అంటే హిట్ అవ్వడం అంటే పరిశాంట్ ఛానల్లో చేశాను, బబ్బన్న ఛానల్లో ఒక తాగుబోతు క్యారెక్టర్ వేసాను అనమాట. టీ షాప్కి వెళ్ళి మందు తాగి ఫుల్గా తూలుకుంటూ టీ షాప్కి వెళ్ళేసి మందు అడుగుతాను అనమాట. అదైతే బాగా హిట్ అయిందా? మీ ఛానల్లో మీరు కష్టపడి ఏదైనా హిట్ అవుతుంది అనుకున్న వీడియో ఫ్లాప్ అయిందా? అయితేనే ఉంటాయి బాబాయ్, ఇప్పుడు మనం అప్లోడ్ చేస్తూ ఉంటాం, జనాలు తీర్పు అది, మనం ఏం చేయలేం కదా. ఒక రీచ్ అవుతుంది, ఒకటి రీచ్ కాదు, రీచ్ కాలేదని బాధపడడం, రీచ్ అయిందని హ్యాపీనెస్, ఒక లెవెల్కి వెళ్ళిపోవాలి అంతే. అంటే మీ దగ్గర చాలా డబ్బులు ఉన్నాయని తెలిసింది, చాలా డబ్బులు ఉన్నాయి, టైంపాస్కి ఇట్లా చేస్తుండు. టైంపాస్ ఏం కాదు, ఇది ఒక ఫ్రేమ్ అనమాట అంతే. మరి మీరు ఎప్పుడు బయటనే టైం స్పెండ్ చేస్తే మీ పిల్లలతో కానీ మీ వైఫ్తో కానీ ఎప్పుడు స్పెండ్ చేస్తారు? అందరికి న్యాయం చేస్తాను బాబాయ్, అందరికి న్యాయం చేస్తాను. ఎక్కువగా ఏంటంటే ఈ వీడియోలు, షూట్లు ఇవన్నీ ఎక్కువగా టైం ఇందులో స్పెండ్ చేస్తాను. ఒక ప్లాట్ఫామ్ అయితే రెడీ చేసుకుంటున్నాను. ఈ ప్లాట్ఫామ్ అంటే సక్సెస్ అయిన తర్వాత, ఫ్రేమ్ వచ్చిన తర్వాత ఫ్యామిలీ కూడా హ్యాపీగా ఉంటారు కదా బాబాయ్. అంటే ఇప్పుడు మీరు మీ వైఫ్కి ఇంట్లో ఉండి అంటే ఇక్కడ ఉంటారా, లేదంటే మీ ఇక్కడ హైదరాబాద్లో ఉంటారు? ఇక్కడ ఉంటారా? హైదరాబాద్. మీరు అంటే నేను ఏమనుకుంటా మీరు ఏమన్నా రూమ్ గేమ్లో తీసుకొని ఉంటారేమో. ఇక్కడ హైదరాబాద్ ఉంటారు, ఫ్యామిలీతోనే నేను ఉంటాను అన్నమాట. మీ పిల్లలు మంచిగా చదువుకుంటారు? ఇక్కడనే స్కూల్? ఇక్కడే.